อันนี้แหละ กำลังปิดตลาดพอดี เอา พาทุกคนมาเลาะเบิ่งโพธิ์ศรี มาเบิ่งตะเว็นตกดิน ขึ้นไปฮอดนี่พอดีงามแหละ พอดีงาม พอดีงาม ตลาดมืดก็เริ่มปิด เริ่มปิด คนก็สัญจรน้อยลงละ โอ้ ทางขึ้นเขาเจ้าก็ปิด ขึ้นพุ้นเนาะ บ่ได้มาเลาะก็เกือบปีหนึ่งแล้วเด้ บ่ได้มาเลาะนี่ก็ได้ ขึ้นนี่แหละ นี่ก็พระราชวัง หอพระบาง พระราชวังทุกคน เดี๋ยวเฮาสิขึ้นก่อน บัดลงมา บัดลงมาสิเก็บกำภาพบรรยากาศ ให้ทุกคนเบิ่งกันแล้วกัน ไปซื้อปี้กัน เดี๋ยวนี้คนลาวคนไทยกันซื้อหมดแล้วเด้นี่ ซื้อผ่านประตูเดียว นี่ไปน้อยอยู่อะ ได้ปี้แล้วทุกคน บ่ถ่ายข้างหน้า เออ โอ้ นี่ โอ้ เฮ็ดใหม่แล้วเนาะ บ่ได้มาโดนนะ มีตำรวจนี่พวกเจ้าง่ายเลย มีตำรวจพวกเจ้าอย่างนั้นแหละ เอา เบิ่งดูบ่เนี่ย โอ้ หล่อนลงแล้วแบบนี้ เนี่ยว่าเจียบักอันนั้นลุกหั้นแหละลงมาลุ่มพี้ ค่อยย่างขึ้นเอา ความจริงแล้วคนลาวคันมาออกกำลังกายก็บ่ท่าซื้อก็ได้ แต่ว่าเขาอยากให้เฮา หลังจากแขกลงมาแล้วจึงขึ้นเมือ บ่อยากให้ไปปนกับแขกนะ แต่ว่าเฮา ค่ายุ่งยาก สนับสนุนซื้อซะ แม่เจ้ายืนอยู่ข้างกลางนี่ แม่สิถ่ายให้มันได้อันนี้ เออ ยืนนะ หันมา เออ หนึ่ง สอง โอเค ไป ว้า เออ ก็คือบ่เมื่อยปานใดนะซั่นน่ะ ตอนตะกี้ตอนฮับแขกคือเมื่อยเมื่อยว่ะ ขึ้นยามใดจนว่าหน้าจืดหน้าม่าน ขายปี้เก่า ถูกย้ายไปลุ่มแล้ว ฮอดเกือบว่าครึ่งหนึ่งได้ทุกคน เออ ครึ่งน้อยกันใช่ป่ะเนาะ อ๋อ อ่ะ ขึ้นต่อ แต่ว่าขึ้นมาภาคสองนี่กะ มันบ่ชันคือเก่าแล้ว มันเป็นคดเคี้ยวเลี้ยวไปตามภูมิประเทศเนาะ อันนี้คือภูสี จุดชมวิว 360 องศา ในเมืองมรดกโลกหลวงพระบาง แขกขึ้นก็มี แขกลงก็หลาย แต่ว่าแขกกำลังลุกตากองซีมานี่ โอ้ ยังอีกเป็นร้อยๆ คันพุ้นแหละ ยังบ่ทันมาฮอดนะ ส่วนใหญ่ละ 5 โมงครึ่งเขาจั่งสิเริ่มมา แต่ก็เห็นรถมีประมาณ 20-30 คันแหละ จอดทางด้านลุ่ม ทุกคน ฮอดกายครึ่งทางมาหน่อยหนึ่งแล้วนี่ เออ พักผ่อน นี่นะ 138 ขั้น เฮาจะฮอดชั้นนั่นเป็นชั้นสอง แล้วก็สิมีหม่องให้ชมพระอาทิตย์ตกดินอยู่ แล้วก็สิมีห้องน้ำอยู่แจนั่นเนาะ หม่องนี้หม่องขายตั๋วขายปี้เก่า แต่เขาเจ้าย้ายลงไปลุ่มแล้วเฮ็ดเป็นระบบเดียว มีการตรวจปี้ตรวจตั๋วขึ้นอย่างดีบัดเนี่ย จอมภูสี โอ้ สิฮอดละ อีก 6-7 เมตร บิดโค้งนี่ไปก็ฮอดแล้วเด้อ โอ้ คนเริ่มไปนั่งตากแดดละ คันบ่นั่งตากแดดมันจะบ่ได้หม่องดี หม่องวิวถ่ายรูป ฮอดแล้ว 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 เด้ เออ เห็นบ่ทุกคน 你是从哪里来的？我不知道你团是从哪边的。你要从这边来的，你就从这边。 พระราชวัง โอ้ เขาเจ้าปรับปรุงใหม่ สีงามอยู่ โอ้โห เบิ่งทุกคน เมื่อประมาณ 50-60 ปี เจ้าชีวิตลาวก็ยังประทับอยู่นี่ เจ้าแผ่นดินล้านช้าง ราชอาณาจักรลาว เบิ่ง ช้างสามหัว นี่ทุกคน ช้างสามหัว สัญลักษณ์ของอาณาจักรล้านช้าง เออ เบิ่งนี่ ทุกคน ทางด้านหลังนี่ก็คือน้ำของ น้ำของ เห็นบ่ น้ำของ เฮือท่องเที่ยวหลายอยู่ นี่นะ ตัวนั้นคือเมืองจอมเพชร ฝั่งเชียงแมนทุกคน มีท่าบัก ตอนนี้สะพานยังสร้างบ่ทันแล้วเทื่อ เป็นด้านขวามือ เดี๋ยวเราจะทะลุไปเบิ่งด้านซ้ายมือว่ามันสวยงามจังใด เดี๋ยวด้านซ้ายมือนี่ นี่นะ นี่ทุกคน หว่างกี้นี่อยู่ทางด้านหลังก็คือน้ำของ บัดทะลุมาทางนี้นี่เป็นน้ำคานแล้วเด้ น้ำคาน คนละสาย คนละแม่น้ำ นี่ อันนี้น้ำคาน สนามบิน อีกจักหน่อยหนึ่งก็เครื่องบินจะขึ้นมาละ ทุกคน นี่ เดี๋ยวเบิ่งเครื่องบินกำลังจะขึ้น นี่นะ ท่านผู้ชม โอ้ เมื่อย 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 ทุกคน ได้พักผ่อนหน่อยหนึ่ง พอมีแฮง เดี๋ยวสิพาทุกคนเข้าไปกราบไหว้พระพุทธรูปอยู่ในนี้เนาะ ตอนนี้แขกก็กำลังขึ้นมาหลาย เพราะส่วนใหญ่แขกจะขึ้นทางด้านหลัง ก็คือด้านนี้แหละ ด้านทางฝั่งน้ำคาน แขกจะขึ้นมาทางนี้ ส่วนลงก็ลงทางตลาดมืดก็มี นี่ จะให้ทุกคนมาเบิ่งนี่ เห็นบ่ หม่องที่เขาเจ้านั่งชมวิว เบิ่งขัวน้ำคาน โอ้ แต่ว่าจุดนี้บ่มีต้นจำปาขึ้นมาหลายแล้ว มันจะบ่งามแล้ว เห็นบ่ วิวภูสีเด้อนี่เด้อ คนลาวก็คนละ 10 คนต่างประเทศก็คนละ 30 ไปเบิ่งทางนั้นมา เออ มันลงไปทันได้บ่ มันเป็นเทิงห้องน้ำได้นี่ จ้ะ มันรู้ได้นี่ล่ะ เออ คนเบิ่งคน คนขึ้นก็หลาย คนลงก็หลาย แต่ว่า 80 เปอร์เซ็นต์นี่เป็นพี่น้องชาวจีนเด้อ พุ้นนะ ไป เดี๋ยวสิพาทุกคนบุทะลุกลุ่มคนเหล่านี้ไป คือเขาเจ้ากำลังพากันนั่งเบิ่งตะเว็นตกดิน อีกประมาณ 30 นาทีนี่แหละ ตะเว็นตกดินก็สิสวยงามเลยที่บนนี้ เบิ่งทุกคน เบิ่งตะเว็นตกดิน ขึ้นได้บ่นี่ โอ้ย มันก็ขึ้นยากอยู่เด้อล่ะ เบิ่ง เบิ่งทุกคน เดี๋ยวเฮาสิบุขึ้นไปได้บ่เนี่ย ป๊าดโถ อ๋อ ทุกคน